วัสดีทุกคนเนาะ ต้อนรับทุกคนเข้าสู่ช่องอ้ายเอกชัยแชนแนลคือเก่าพี่น้อง สำหรับมื้อนี้ก็สิพาพี่น้องมาเบิ่งบรรยากาศเส้นทางระหว่างเหล่าสะโกกฮอดเมืองอุบลเนาะ ว่ามื้อนี้ ซุมื้อนี้มันเจริญส่ำใดส่ำใดพี่น้อง ขณะนี้ก็เฮากำลังติดไฟแดงอยู่ แยกไฟแดงไอ้เหล่าสะโกกพี่น้อง มุ่งเข้าพุ้นละ มุ่งหน้าเข้าเมืองอุบลพี่น้อง มื้อนี้อากาศครึ้ม ฝนตกรินปรอยๆ เนาะ รินยิบยับยิบยับยิบยับ เพราะว่าช่วงนี้เพิ่นว่าพายุเข้าพี่น้อง พายุเข้าก็เลยเฮ็ดให้มีฝนตกประปรายเนาะ ตกปรอยๆ นี่ล่ะ ขณะนี้เรากำลังเริ่มออกเดินทางจากเหล่าสะโกกเนาะ เอาบรรยากาศสองข้างทางเนาะ ระหว่างเหล่าสะโกกฮอดเมืองอุบลมาให้พี่น้องทางไกล หรือว่าลูกหลานที่ไปเฮ็ดงานทางไกลที่บ่เคยกลับบ้านกลับช่องว่า ซุมื้อนี้บ้านเฮาเนาะ อุบลเฮานี่เจริญส่ำใดพี่น้อง ทางเส้นนี้ก็คือทางหมายเลข 2025 เนาะ อุบลเขมราฐพี่น้อง อุบลอำเภอเขมราฐ สี่เลนแล้วพี่น้อง ซุมื้อนี้ เอาไปมาสะดวกหลาย จากอุบลเขมราฐนี่ก็ระยะทางเพื่อประมาณ 100 กิโลเศษๆ นี่พี่น้อง แต่ว่าซุมื้อนี้ทางสี่เลน ไปมาก็สะดวกสบาย บ่ได้ติดขัดคือเก่าเนาะ รถราก็แล่นไผแล่นมันนี่สบายๆ ขับรถแบบบ่ได้ซีเรียสอิหยังเนาะ อันนี้บรรยากาศสองข้างทางมื้อนี้ก็ครึ้มพี่น้อง ครึ้ม อันนั้นนี่ก็มีธุระพอดีมื้อนี้ บางเวนนี่มีธุระเข้าเมืองเข้าจักหน่อยเนาะ พาพวกลูกหลาน พาน้องนุ่งไปซื้อของ จับจ่ายใช้ซื้อของนี่ล่ะ ก็เลย เพิ่นว่าเพิ่นได้เงินไอ้บัตรสวัสดิการเพิ่นเพิ่มให้ ก็เลยเพิ่นสิไปรูดของ ว่าง่ายซะไป ในเมืองมันจั่งของหลายว่าซั่นครับ ก็เลยพาไปเนาะ บางเวน อันนี้ก็คือบริเวณบ้านไร่น้อยพี่น้อง โรงเรียนไอ้ประสิทธิ์ศึกษาสงเคราะห์ บ้านไร่น้อยพี่น้อง โรงเรียนมัธยม เพิ่นมาตั้งใหม่เนาะ ประมาณ 20 กว่าปีมานี่ล่ะ นี่ก็คือ อบต. ไร่น้อย ที่แนมเห็นอยู่ด้านทางซ้ายมือนี่ก็คือวัดบ้านยางเทิงพี่น้อง บ้านยางเทิง แต่ก่อนน่ะ บริเวณนี้เนาะ สองข้างทางจะเป็นทุ่งนาแหน่ เป็นป่าแหน่พี่น้อง ก็เปลี่ยวเนาะ คันแต่ก่อนนี่ สมัยก่อนนี่ 5-6 โมงแลงนี่มืดค่ำแบบเปลี่ยวแล้ว บ่เป็นตามาแล้วพี่น้อง อันนี้ก็คือบริเวณโรงเรียนบ้านปลาดุกเนาะ ซุมื้อนี้ก็เป็นโรงเรียนระดับมัธยมแล้วพี่น้อง แต่ก่อนก็โรงเรียนน้อยๆ แต่ 30-40 ปีก่อนเนาะ ซุมื้อนี้บ้านปลาดุกนี่ก็เป็นเมืองมาแล้วพี่น้อง ที่แนมเห็นนี่ก็เป็นตลาดนะ ตลาดสันติสุข มีตลาด มีเซเว่น มีปั๊มน้ำมันพี่น้อง ก็ส่ำในเมืองแหละเนาะ บ่มีหม่องไฮ่นาสาโทนี่แนมบ่เห็นหรอกพี่น้อง อยู่ข้างหลังเบิด ออกไปอยู่ทางหลัง ทางนอกพุ้นเนาะ ปัจจุบันนี้ก็เมืองอุบลนี่ก็เจริญขึ้นแฮงพี่น้อง โดยถนนหนทางนี่ก็ โอ้ย สะดวกสบาย ที่แนมเห็นนี่ก็คือเป็นบายพาสแยกบ้านโนนหงส์ทอง หรือว่าแยกบายพาสโนนหงส์ทองพี่น้อง คันเฮาตรงไปทางหน้าก็จะเข้าเมืองอุบล คันไปตะวันตกก็จะไปเส้น ไปตัดกับเส้นอำนาจเนาะ ไปตะวันออกก็พุ้นละ อำเภอตาลสุมพุ้นละพี่น้อง ออกพิบูลพุ้นละ นี่คือเส้นเลี่ยงเมือง ว่าง่าย ถนนเลี่ยงเมืองพี่น้อง บายพาสโนนหงส์ทองเนาะ แต่ก่อนแถวนี้คันค่ำมาทุ่ม 2 ทุ่มนี่มิดอิ่มซิมพี่น้อง บ่มีคนเลาะคนเลียวแล้ว มันเป็นตาย้าน อันนี้ก็คือโค้งหัวสนามบิน แต่ก่อนนี่ก็เป็นตาย้านหลายแถวนี้พี่น้อง ค่ำมานี่เปลี่ยว มอซอกมอไซค์นี่มาบ่กล้ามาหรอก ผู้คนเดียวเนาะ คันรถใหญ่ไคแหน่จักหน่อย แต่ว่าซุมื้อนี้แจ้งจ่างป่างพี่น้องเอ้ย ปานกลางเว็นเนาะ มายามใดก็บ่เป็นตาย้านคือเก่า รถเรือก็แล่นอยู่ตลอดเนาะ เพราะว่าเขาเจ้าซุมื้อนี้เฮ็ดงานกลางคืน เขาเจ้าก็เที่ยวกลางคืนเนาะ เพราะว่าแถวๆ บ้านเฮาก็มีโรงงานหลายหม่องอยู่เนาะ พวกเฮ็ดงานกลางคืนก็มี อันนี้ก็คือบริเวณหัวสนามบิน ร้านขายดอกไม้ กกไม้พี่น้อง ขายพืชพันธุ์ไม้ต่างๆ เนาะ อยู่ข้างตะวันออกหัวสนามบิน ก็จะประมาณนี้ล่ะ แยกไฟแดงที่เฮาแนมเห็นนี่ก็คือแยกไปบ้านนิคมพี่น้อง ออกไปบ้านนิคมพู้นละ ออกไปตะวันออกพู้นนะ กำแพงนี่ก็คือกำแพงสนามบินเก่า เพิ่นเฮ็ดใหม่เนาะ ขณะนี้เฮาก็เข้ามาฮอดในเมืองแล้วเนาะ นี่ก็คือแยกตลาดบ้านดู่พี่น้อง ขณะนี้เพิ่นก็กำลังจัดการนั่น เปลี่ยนท่อระบายน้ำเนาะ ใหญ่ เพราะว่าท่อเก่ามันน้อย เวลาฝนตกมามันล้น น้ำเอ่อ น้ำท่วม ว่าง่ายซะไป เขาก็เลยเปลี่ยนเป็นท่อบักใหญ่ บาดนี้ 2 เมตรพู้นล่ะ ความกว้างของท่อพี่น้อง เพื่อบรรเทาความเดือดร้อนยามฝนตก ฝนรินเนาะ ซุมื้อนี้หม่องใดหม่องใดก็ โอ้ มุงหญ้าอยู่นี่ แล้วก็ร้านขายบักไม้ บักตอกอยู่แท้ๆ นี่ สะดวกสบายแฮงพี่น้อง เมืองอุบลเฮา นี่ก็คือเป็นบริเวณยุทธการเก่าเนาะ ยุทธการเก่า ที่แนมเห็นอยู่มุมเขียวๆ นั่นคือตลาดพระยาปราสาทพี่น้อง ตลาดพระยาปราสาทคือตลาดบ้านดู่นั่นล่ะ แต่ก่อนก็เป็นตลาดน้อยๆ คู่มื้อนี้ขยายออกเป็นตลาดบักใหญ่พี่น้อง พวกนี้ก็เป็นแหล่งชุมชนอีกหม่องหนึ่งเนาะ ขณะนี้ก็ เฮาก็เริ่มออกจากบริเวณหน้าตลาดบ้านดู่เนาะ หลังจากออกมาหน่อยหนึ่ง ก็มาแวะซื้อของซะก่อน พาน้อง พานุ่ง พาทุกแมว คือภาพสตรีที่เพิ่นมานำมาซื้อของพี่น้อง ร้านซูเปอร์มาร์เก็ตอยู่ริมทางเนาะ เพราะว่ามื้อนี้คนหลายแฮงพี่น้อง เพราะว่าเพิ่นมีรายการไอ้หยัง จ่ายแบบคนละครึ่งนั่นล่ะ ก็มีพวกมารูดของจากบัตรสวัสดิการที่เพิ่นเพิ่มให้อีก 850 เดือน 2 เดือนก็มีเนาะ ก็เลยถือโอกาสเข้ามาซื้อของพวกทุนสุภาพสตรีต่างๆ เนาะ ที่เพิ่นมานำนี่ล่ะ ก็เลยมาแวะซื้อของในก่อนที่ออกเมือ หลังจากทำธุระทางในเสร็จแล้วเนาะ ก็มาซื้อของพวกเครื่องใช้ในครัวเรือนเนาะ พวกน้ำปลา ผงชูรส ซุมนี่ล่ะพี่น้อง ของใช้สำหรับครัวเรือนเฮานี่ล่ะ แต่ว่าหม่องนี้เพิ่นว่ามันถูกแฮงว่าซั่น ก็ถูกกว่าคุหม่อง เพิ่นก็เลยพากันชวนให้มา พามานี่ก็เลยมา สำหรับผู้ค้าเองก็มาเบิ่งซื่อดอก มาสังเกตการณ์ซื่อดอกเนาะ หลังจากได้ของแล้วก็กลับบ้านแล้วพี่น้อง อันนี้ก็คือโค้งสนามบินขาออกพี่น้อง ขาออก ถนนเส้นนี้ถือว่าถนนที่สวยงามหลายเติบอยู่เนาะ เพราะมีชุมต้นไม้อยู่กลางเกาะกลางนี่ เวลาออกดอกนี่งามแฮงเนาะ แต่ว่ามื้อนี้ ช่วงนี้มันบ่ได้ออกดอกเนาะ ก็เลยจะประมาณนี้ล่ะ ก็ไปเรื่อยๆ พี่น้อง พุ้นละ ปลายทางก็เหล่าซือก๊กพุ้นละเนาะ มา ขณะนี้ก็เดินทางมาฮอดแยกบายพาสโนนหงส์ทอง ขาออกพี่น้อง ไปเรื่อยๆ แล้วเนาะ แต่อันนี้เจริญหลายพี่น้อง คือหลังบ้านช่องหลาย แต่ก่อนก็เป็นท่งเป็นนาเนาะ แต่อันนี้บ่ค่อยมีบ้านคนปานใดดอก คุมื้อมีหมู่บ้านจัดสรร มีหมู่บ้านจัดสรร มีอิหยังให้อยู่ข้างๆ เนาะ ก็เลยเป็นย่านชุมชนอีกหม่องหนึ่ง ก็เจริญขึ้นหลายแล้วพี่น้อง เมืองอุบลเฮา ซุมื้อนี้ ถนนเส้นนี้ก็พุ้นละ ไปอุบลเขมราฐพี่น้อง ระยะทางก็ประมาณ 100 กว่ากิโลเศษๆ นี่ล่ะ แต่ว่าทางก็ดีหลายแล้วพี่น้อง ดีแฮงแล้วล่ะ ขณะนี้เฮาก็มาฮอดบริเวณชุมบ้านปลาดุกพี่น้อง บ้านปลาดุก แยกไปโรงพยาบาล 50 พรรษาเนาะ ที่แนมเห็นหลังคาโบสถ์เนาะ คือหม่องทางแยกเนาะ แยกไปตะวันออกพุ้นละ ออกเป็นโรงพยาบาล 50 พรรษาเนาะ นี่ก็คือโบสถ์วัดบ้านป่าดู่ บรรยากาศของข้างทางมื้อนี้ก็รู้สึกว่าสิอึมครึมพอสมควรพี่น้อง เพราะว่ามันฝนเนาะ พายุเข้า เพิ่นว่าพายุเข้าช่วงนี้ วันที่ 7 8 พุ้นเนาะ พวกเกี่ยวข้าวเกี่ยวน้ำก็ตากมานึ่งครึ่งคืนละพี่น้อง ข้าวดอเฮาเนาะ เพราะว่าเกี่ยวแล้วก็ฝนตกห่ำ เอามาตากเนาะ สำหรับบางหม่องบางบ่อนก็เอาไปขายให้เจ๊ก เราให้ชาวนาเฮาก็จะบ่เป็นท่าพี่น้อง ฝนตกนี่ก็คือเป็นลำบากแฮงเนาะ เกี่ยวกับข้าวน้ำตำปลาเนาะ ขณะนี้ก็มาฮอดแยกอำเภอเหล่าเสือโก้กเฮาเลยเนาะ ก็ที่นี่คือถนนเส้นนี้ก็คือเข้าไปในที่ทำการอำเภอ ไปแวะธุระจักหน่อยพี่น้อง แม่ออกเพิ่นไปซื้อของจักหน่อยทางในเนาะ ก็คือเส้นทางนี้ก็เข้าไปที่ว่าการอำเภอเอ่ย โรงพยาบาลเอ่ย และสถานีตำรวจเอ่ย พุ้นล่ะพี่น้อง นี่คือตลาดเหล่าเสือโก้ก แสดงว่าฝนตก มันครึ้ม มันก็เลยเปิดไฟคงทีบอยู่เนาะ นี่คือทางเข้าไปศูนย์ราชการ ว่าง่ายซะ ทางเข้าไปอำเภอ ไปอำเภอ ไปโรงพยาบาล ไปโรงพักพี่น้อง ก็จะประมาณนี้ล่ะ ปัจจุบันนี้เหล่าเสือโก้กบ้านเฮาก็คือว่าเจริญขึ้นมาหลายเติบพี่น้อง นี่ก็คือที่ว่าการอำเภอเนาะ ที่ว่าการอำเภอเหล่าเสือโก้กพี่น้อง ต่อมาก็เป็นสถานีตำรวจภูธรเหล่าเสือโก้ก ก็ไปเรื่อยๆ พี่น้อง เรียงรายกันอยู่ ให้ตำรวจแล้วก็จะเป็นโรงพยาบาลเนาะ ก็จะประมาณนี้ล่ะพี่น้อง บรรยากาศมื้อนี้ มาเลาะ บ่มีเวียกเนาะ มาหาเลาะ เข้าเมืองเข้านา โดนๆ ที่เข้าเทื่อหนึ่งพี่น้องเอ้ย สำหรับคลิปนี้ก็บ่มีสาระอิหยังหลายหรอกพี่น้อง เอาบรรยากาศของข้างๆ ระหว่างเหล่าเสือโก้ก เหล่าเสือโก้ก เมืองอุบลพี่น้อง มาให้เบิ่งซื่อๆ ดอกเนาะ ดี สำหรับคลิปนี้ก็ขอจบคลิปไปเท่านี้ล่ะพี่น้อง คลิปหน้าพุ้นล่ะ พ้อกันใหม่พี่น้อง สำหรับคลิปนี้ก็สวัสดี